చినుకు పడితే చాలు చిత్తడయ్యే మహానగరాన్ని మీరు ఎప్పుడైనా చూసారా? చూసే ఉంటారు. హైదరాబాద్ లో ఎప్పుడు చినుకు పడ్డా చాలు చిత్తడైపోయే పరిస్థితి కనబడుతుంది. ఇగో ప్రస్తుతం మనం తార్నాకలో ఉన్నాం. తార్నాకలో ఒక షాప్ కు సంబంధించి ఒక ఇంటిలో నీటి ప్రవాహం కొనసాగుతున్న దుస్థితి కనబడుతుందంటే మీరే అర్థం చేసుకోవాలి. ఎందుకు అంటే తెలంగాణ రాష్ట్ర వ్యాప్తంగా హైదరాబాద్ సేఫ్ సిటీ, హైదరాబాద్ కు సంబంధించి గొప్పలు చెప్పే ఈ రాష్ట్ర ఐటీ పురపాలక శాఖ మంత్రి, అదేవిధంగా జిహెచ్ఎంసీ మేయర్ కు సంబంధించి ఒకసారి చూస్తే మీకే అర్థమైపోతుంది ఏ విధంగా కూలి ఎట్లున్నది, ఏంది పరిస్థితి అనేది మీకే అర్థమైపోతుంది. ఎందుకంటే భవిష్యత్తులో ఇక ఇలాంటి ఈ రాళ్ళలో గోడలో కూలీల్లో మనసులో ఉండి దబ్న చనిపోతే పరిస్థితి ఏంది అనేది కూడా ఒకసారి మీరే ఆలోచించండి మిత్రులారా. ఇప్పటికే ఇగో ఈ గోడలు కూలిన పరిస్థితి, రేపు ఈ చెట్టు కూడా కూలదన్న పరిస్థితి లేకపోలేదు. దాంతో పాటు ఈ గోడలన్నీ ఎట్లా కూలినాయో కూడా చూస్తారు. ఇండ్లకు నీళ్లు కూడా వస్తున్న పరిస్థితి కనబడుతుంది. అంటే వచ్చిన బంగారు తెలంగాణ అంటే ఇదేనా అని చెప్పడానికి ఇంతకంటే నిదర్శనం ఏమి ఉండదు. ఎందుకంటే ఈ గోడలన్నీ గోలి ఎట్లున్నాయి, ఏం కథ అనేది కూడా మీరు చూస్తున్న పరిస్థితి కనబడుతుంది. ఈ రోజు తెలంగాణ రాష్ట్ర వ్యాప్తంగా కూడా ఐటీ పురపాలక శాఖ మంత్రి గారు తార్నాకలోని ఒక ఇంటిని పూర్తి స్థాయిలో, ఇక్కడ ఏంది అంటే ఇంటర్నెట్ సెంటర్ గానీ ఇతరత్ర గానీ ఈ గృహంలో ఉన్న పరిస్థితి కనబడుతుంది. ఇందులో నివాస యోగ్యమైన ఈ ప్రాంతంలోనే గిట్లుంటే రేపు భవిష్యత్తులో పరిస్థితి ఏందనేది మీరే ఒకసారి ఆలోచించాలి. ఎందుకు అంటే లేదు హైదరాబాద్ లో ఎక్కడ నిలబడ్డా కావాలనే విష ప్రచారం చేస్తున్నారు, కావాలనే చేస్తున్నారు. గంటలు వర్షం పడ్డ తర్వాత కూడా తగ్గిపోయింది, ఎక్కడ కూడా వాన లేదు, అయినా కావాలని విషం చెమ్ముతున్నారు అన్నారు కదా. మరి ఈ నీళ్లకు విషం ఎక్కడి నుండి, ఈ నీళ్లే విషం అనుకోవాలా, మరి ఈ గోడలు విషం అనుకోవాలా? వచ్చేటి వాస్తవాలు కదా. డ్రైనేజీ నీళ్లు మొత్తం కూడా ఇంట్లోకి వస్తాయి. ఇంట్లో ఎట్లుండాలి, ఏంది పరిస్థితి ఒకసారి మీరే చూడరు ప్రజలరా. ఇక చూడరు నీళ్లు ఎట్లున్నాయి, గోడలు కూలితే దాని మీద పడితే, పురుగు పూసి ఏదన్నా వస్తే, ఏదన్నా కుట్టి ఏదన్నా జరిగితే ఏంది పరిస్థితి అనేది ఒకసారి మీరే ఆలోచించుకోవాలి. ఎందుకు నేను ఈ మాట చెప్తున్నానంటే మా కేసీఆర్ అన్న గానీ, లేకపోతే వాళ్ళ టీం గానీ, లేకపోతే కేసీఆర్ గానీ, బీఆర్ఎస్ పార్టీ నేతలు ఓహో ఆహా అని సోషల్ మీడియాలో రాస్తాలు కదా, ఇప్పుడు రాయరు. చూడరు ఒకసారి ఎట్లున్నదో ఇక్కడ గోడల పరిస్థితి, నీళ్ల పరిస్థితి ఎట్లా కూలిపోయినాయి, రేపు పొద్దుగా చెట్టు కూలదా, ఏంది పరిస్థితి. ఎప్పుడుకొచ్చినా నామకే వాస్తే ఏదో తూతూ మంత్రంగా చేస్తే మీ అంటే ఇక్కడ జీవించటోళ్ళ జీవితాలతో చెలగాటం ఆడుతున్నారు అనేది వాస్తవమైన విషయం. అలాగే స్ట్రీట్ నెంబర్ 3 ప్రతిసారి కూడా చిన్న వర్షం వచ్చినా కానీ దీనికి ప్రాబ్లం వస్తున్నది. కేవలం ఎందుకంటే ఓయూ కాంపౌండ్ వాళ్ళ బ్యాక్ సైడ్ ఉంది. బ్యాక్ సైడ్ మొత్తం నిండిపోతే ఆ వాటర్ అంతా ఇక్కడికి వస్తున్నది. ఇక్కడ ప్రతి 4 ఇండ్లు ఉన్నాయి. 4 ఇళ్లలో మొత్తం ఒకటే ప్రాబ్లం. ఎవ్రీ రైనీ సీజన్ లేకున్నా వర్షం పడ్డా కానీ కంప్లీట్ గా క్లోజ్ అవుతున్నది. మొత్తం వాటర్ ఫ్లో అవుతున్నది. మా బిజినెస్ దెబ్బతింటున్నది. మా బిజినెస్ తింటే మేము కూడా ఆగమైపోతున్నాము. రెంట్లు కట్టాలి. ఓనర్ కూడా ఇంటలేడు, ఇక్కడ చెప్పిన వాళ్ళు కూడా ఇంటలేరు, ఓయూళ్ళు కూడా ఇంటలేరు. వాళ్ళ ఓయూలో కంప్లైంట్ 4 సార్లు చేసినాం. 4 సార్లు చేస్తే కూడా వాళ్ళు రాలేదు, పట్టించుకుంటలేరు. డిప్యూటీ మేయర్ వచ్చిపోయింది. ఇప్పుడు వాళ్ళు ఏం చేస్తారో చూడాలి.